합동 회다지 소리보존회는 지난 19일 회장 이취임식을 개최했습니다. 보존회는 열악한 환경 속에서도 지역 고유의 소리를 지키기 위해 남다른 애정과 소명의식을 가지고 전승사업에 힘쓰고 있습니다. 이번 회장 이취임식에서는 이종철 신임 회장이 취임하고 그동안 수고한 이은준 전임 회장에게 감사의 뜻을 밝혔습니다. 이날 이취임식에 참석한 최용덕 동두천 시장은 전통문화의 발굴과 계승 발전을 위해 보다 많은 관심과 지원을 아끼지 않을 생각이며 우리 고유 소리의 원형 보존과 발전을 위해 노력한 이은준 전임 회장의 헌신과 노고에 진심으로 감사하다는 말을 전했습니다.